소리를 듣고 코로나 확진자를 알아낼 수 있다? MIT 연구진은 기침 소리로 코로나 확진자를 분별하는 알고리즘을 개발했다고 밝혔어요. 성공률은 98.5%. 이 논문을 공동 저술한 MIT 박사는 코로나19 확진자는 무증상자여도 소리를 내는 방법이 바뀝니다 라고 말했어요. 이 기침 소리를 구별하기 위해 MIT 연구진은 약 7만 명의 기침 소리 샘플을 수집했고 이 중 2,500명이 코로나 확진자였어요. 데이터를 넣어주면 패턴을 파악해서 알고리즘이 확진자 패턴을 구분하는 식이죠. 한국의 카이스트, 영국의 케임브리지 대학교 등이 기침 소리로 코로나 확진자를 파악해서 확산을 막는 방법을 연구하고 있어요. 아직 정부의 승인 단계를 거쳐야 하지만 만약 시중에 앱으로 출시된다면 인공지능이 인간에게 매우 큰 도움을 준 그런 사례가 되지 않을까 생각해봅니다. 확실한 소식을 알고 싶다면 뉴즈 구독해주세요.